놀랐죠. 오늘은 꽃에 대해서 꺼낼 거예요. 잠깐만요. 잘 됐습니다. 왜 좋겠냐고요? 오늘은 이 종이 인형들의 집을 만들어주기 위해서입니다. 일단 꽃에 휴지를 조금씩 막 찢어도 됩니다. 막 찢어서 그냥 그 다음에 이쪽에 다 쏟고 다시 찢듯 덩어리는 전부 다 다 찢어주세요. 그 다음에 이쪽 꽃잎의 가운데 그리고 저는 동천 어린이 실수합니다. 이쪽에 가면 이런 것도 많이 해볼 수 있답니다. 이제 이쪽 가운데 이렇게 막 분비 막 넣어줍니다. 자꾸 왜 막막이라는 말을 할까요? 일단 이렇게 하고 그 다음에 얘를 여기 안에다 이렇게 똑 이렇게 막 넣을 수가 있답니다. 일단 종이장들은 저기서 대기하고요. 이제 진짜 신기한 거예요. 짜자잔! 제가 마당에서 한번 찾아봤는데요. 일단 마당이 아니고요. 여기 바로 로비 앞에 가면 막 큰 마당이 있거든요. 그 마당에 고추밭을 키우는데 이제 더 이상 안 팔아서 들어가도 됩니다. 그래서 저기 안에서 식물을 저번에 봤다. 바로 개나리 탐색의 옆에 있는 장소고 거기에서 바로 새싹을 찾아냈던 유튜브의 그 장소에서 찾았습니다. 아주 예쁘지 않나요? 이제 더 신기한 게 나왔습니다. 개나리와 이 꽃입니다. 그게 뭐가 신기하냐고요? 그건요. 빠밤. 여기 안에 짜잔! 여기 안에 에르 서프라이즈 들어있으면 거기 안에서 에르를 확 하고 나옵니다. 일단 여기 안에 에르의 통에 일단 가보시면 이런 밖에 나가서 목련 이런 씨를 찾아가 목련 붙어있는 씨 같은 게 있다고요. 바로 그거는 목련의 씨고 이거는 목련의 씨 껍질입니다. 아주 부드러워요. 보기만 해도 부를 수 없죠. 맞으면 아주 사랑에 빠질 겁니다. 일단 이것들은 이쪽 자연 통이고요. 일단 얘네들을 전부 다 이렇게 놓고 그러면 여러분 어떠셨나요? 이렇게 만져서 재주 밝혀내세요. 그러면 좋아요, 구독, 알람 눌러주시고 다음 시간에 또 만나요. 안녕!